디스크리미네이트, 식별하다, 차별하다 라는 뜻이에요. 내가 좋아하는 크림을 눈을 감고서 이렇게 맛을 보면서 찍어 먹어보는 거예요. 그러면서 디스, 이 크림이네, 디스크리미네 하면서 식별해낸 거예요. 이것만 좋아하니까 다른 것들 차별하는 거죠. 그래서 식별하다, 차별하다, 디스크리미네이트, 따라하세요. 디스크리미네, 디스크리미네이트, 그래서 식별하다, 차별하다. 머슬, 북적대다, 붐비다. 출근하는 아침 버스를 타면 어때요? 버스를 탔더니 아이고, 사람들이 막 북적대어 붐벼요. 머슬, 북적대다, 붐비다. 버슬, 북적대다, 붐비다. 버티그, 피로, 피곤. 버티고 있어, 아버지가. 회사에서 피곤하지만 버티고 계시죠. 그렇죠? 우리를 위해서 버티고 있다. 뭐하지만 피로, 피곤하지만 피로가 달라붙어 있네요. 그렇죠? 피로, 피곤하지만 버티그, 버티그, 피로, 피곤. 자, 비컬, 차량. 자, 비킬, 비킬, 비킬. 왜? 차량이 오니까는 비켜줘야지 되겠죠. 빵빵, 비킬, 비킬. 차량, 비킬, 차량. 자, 운드. 상처, 상처를 입히다. 자, 상처가 나니까 애가 운다. 왜 울었어요? 운드. 아야, 우운다. 상처, 상처를 입히다. 자, 따라하세요. 운드. 운드. 자, 아까 했던 단어, scar. 스까여가지고 생긴 상처 흉터 생각나죠? 그죠? 이것도 상처라는 뜻이 있어요. 운드. 상처, 상처를 입히다. 자, 세털 라이트. 위성 또는 인공위성입니다. 자, 세털 하니까 세털처럼 라이트, 가벼운 이런 뜻이 있죠. 라이트. 세털처럼 라이트, 가볍게 공중에 떠 있는 것. 쇠지만은 세털처럼 가볍게 떠 있어요. 뭐가? 인공위성이나 위성이. 그죠? 그래서 세털 라이트, 위성, 인공위성. 세털 라이트, 위성, 인공위성. 자, 얼라이언스, 동맹, 연맹. 자, 올 라이언스 할 때, 올, 모두, 모든 라이언스, 사자들이 연마을에서 사자가 쳐들어온다고 하니까는 다 동맹했어요. 모든 사자들이 다 손잡고서 동맹했다, 연맹했다. 얼라이언스, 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 동맹, 연맹이에요. 자, 복습해보죠. 디스크리미네이트. 자, 디스, 이 크리미네 하면서 찍어 먹어보고서 식별해냈죠? 그리고 차별했어요. 차별하다. 자, 버스. 버스를 탔더니 사람들로 막 북적대다. 붐비다. 자, 버티그. 버티고 있어야 돼. 뭐하지만? 피곤하지만. 피로? 피곤. 자, 미클. 비킬. 비켜나세요. 왜? 차량이 오니까는 미클. 차량. 자, 운드. 자, 운다 아기가 왜? 상처를 입었죠? 상처, 상처를 입히다. 사텔라이트. 새털 라이트. 새털처럼 라이트하다, 가볍다. 그렇게 떠 있는 거? 위성. 인공위성. 자, 얼라이언스. 올 라이언스. 사자들이 동맹했었죠? 동맹, 연맹. 자, 테스트. 여러분이 또 생각해야 돼요. 자, 디스크리미네이트. 식별하다, 차별하다. 머슬. 북적대다. 붐비다. 버티그. 피로? 피곤. 비킬. 차량. 운드. 상처, 상처를 입히다. 사텔라이트. 위성. 인공위성. 라이언스. 동맹, 연맹.